আমি কখনো যাইনি জলে, কখনো ভাসিনি নীলে, কখনো রাখিনি চোখ ডানা মেলা গাং ছিলে। আবার যেদিন তুমি সমুদ্র স্নানে যাবে, আমাকেও সাথে নিও, নেবে তো আমায়? বলো, নেবে তো আমায়? আমি শুনেছি সেদিন তুমি সাগরের ঢেউয়ে চেপে নীল জল দিগন্ত শুনে এসেছো। আমি শুনেছি সেদিন তুমি নদীর তীর ধরে বহুদূর হেঁটে এসেছো। আমি কখনো যাইনি জলে, কখনো রাখিনি চোখ ডানা মেলা গান ছিলে। जो भी मोड़ में आता है उनके आज खोवा पाटो ना भालो को नहीं मुझे भूली गई जो नाम खोवा पाटो ना जगह जो मुझे ये देखना आठों का जो काटो बस पान का बाई नहीं आता आठों में जगह हम एनों लागिल है जगह ओले भालो लागिल मो मुझे एक तो सुनो जगह जो मुझे कौन देखो नहीं ना देखो नहीं ओ दादा डाउन दादा दादा डाउन दादा का फोटो একটু সুন্দর জায়গা একটু সুন্দর জায়গাটা যে আছে না আমি কখনো দেখিনি আজকে ফার্স্ট আসলাম দেখলাম ভালো আছে। ও আপনি কিছু বইয়াবেন দাদা বক্তব্য রাখি হবেন আরে সেদিন তোমরা কম বাজেটের সব থেকে ভালো জায়গা জটিল ধাঁধা না বলা অনেক কথা কথা তুলেছিলে অনেকে জানে না শুধু ছুটে ছুটে চলা একই একই কথা বলা নিজের জন্যে বাঁচা নিজেকে নিয়ে যদি ভালোবাসা নাই থাকে শুধু একা একা লাগে কোথায় শান্তি পাবো কোথায় গিয়ে বলো কোথায় গিয়ে আমি শুনেছি তোমরা নাকি এখনো স্বপ্ন দেখো এখনো গল্প লেখো গান গাও প্রাণ ভরে মানুষের বাঁচা মরা এখনো ভাবিয়ে তোলে তোমাদের ভালোবাসা এখনো গোলাপে ফোটে আস্থা হারানো এই মন নিয়ে আমি আজ তোমাদের কাছে এসে হাত পেতেছি আমি দু চোখের গহ্বরে শূন্যতা দেখি শুধু রাত ঘুমে আমি কোনো স্বপ্ন দেখি না তাই স্বপ্ন দেখব বলে আমি দু চোখ পেতেছি তাই তোমাদের কাছে এসে আমি দু হাত পেতেছি তাই স্বপ্ন দেখব বলে আমি দু চোখ পেতেছি आज से हम लोग घूमने आया हम लोग आया ये जगह का नाम क्या है सिपाही जोरा ये जगह का नाम है वही रॉन्गडोन से डाइन साइड आईना पुता है ठीक है मुझे तो आप लोग जानता ही है ये दिस इज पवित्रो दैट इज भरता भरता थोड़ा इशारा दे दे ये छोटा भाई ये है छोटा भाई ठीक है जिसके लिए हम लोग सेकेंडरी का तलाश करता है
और क्या बात होता है, क्या बात और ये है ये हमको बड़ा भैया इसके लेके ये 20 सेकंड ये तलाश करता है हाँ हाँ अगर हाँ थोड़ा यहाँ से ऊपर जा रहा है हेलो जगह दिखाने का कोशिश करेगा और ये मैं जो बोला है यहाँ पे को का तलाश करता है अगर अच्छा चिंगड़ी आसे पास है तो खबर देना ठीक है